కేంద్రంలో వినికిడి లోపం ఉన్న చిన్నారుల కోసం హియర్ న్యూ ఎన్జిఓ సంస్థ ఆధ్వర్యంలో ఉచిత శిబిరాన్ని ఏర్పాటు చేశారు. ఈ సందర్భంగా విద్యార్థులకు సంస్థ ప్రతినిధులు పలు పరీక్షలు జరిపారు. శనివారం ఉట్నూరులోనూ ఈ శిబిరాన్ని నిర్వహించనున్న నేపథ్యంలో బాధితులు సద్వినియోగం చేసుకోవాలని సూచించారు. వినికిడి లోపం కలిగిన చిన్నారుల కోసం పట్టణంలోని భవితా కేంద్రంలో ఉచిత వైద్య శిబిరాన్ని ఏర్పాటు చేశారు. హియర్ న్యూ అనే ఎన్జిఓ సంస్థ ఆధ్వర్యంలో క్యాంపు నిర్వహించగా సంస్థ సభ్యులు వినికిడి లోపం ఉన్న చిన్నారులకు పలు పరీక్షలు జరిపి వారి వివరాలను నమోదు చేసుకున్నారు. శిబిరంలో దాదాపు 70 మంది పాల్గొన్నారు. క్యాంపు నిర్వహణను సెక్టోరియల్ అధికారి సుజాత్ ఖాన్ పర్యవేక్షించారు. కార్యక్రమంలో సంస్థ సభ్యులు సాహిల్, కుల్దీప్ తదితరులు పాల్గొన్నారు. అట్లా మేము ఇక్కడ ఈ సందర్భంగా సెక్టోరియల్ అధికారి సుజాత్ ఖాన్ మాట్లాడుతూ వినికిడి లోపం కలిగిన చిన్నారులను శిబిరంలో గుర్తిస్తారని, ఎంపిక చేసిన వారికి సిఎస్ఆర్ ఫండ్ కింద అధునూతన పరికరాలు అందిస్తారని తెలిపారు. ఉట్నూరులో శనివారం క్యాంపు నిర్వహించనున్నట్లు వివరించారు. ఈ అవకాశాన్ని బాధితులు సద్వినియోగం చేసుకోవాలని సూచించారు. ఎన్జిఓ అనే సంస్థ డైరెక్టర్ మన గౌరవ విద్యాశాఖ డైరెక్టర్ గారి యొక్క ఆదేశానుసారము ప్రతి జిల్లాలో వినికిడి లోపం ఉన్నటువంటి పిల్లలకు ఉచిత క్యాంపు నిర్వహించి వాళ్ళకు కావాల్సినటువంటి పరికరాలను గుర్తించి సిఎస్ఆర్ పథకం కింద అంటే కార్పొరేట్ సోషల్ రెస్పాన్సిబిలిటీ పథకం కింద వాళ్ళకు దాదాపు 10 నుంచి 15 విలువైనటువంటి వినికిడి యంత్రాలను వాళ్ళు గుర్తించి ఒక నెల తర్వాత వాళ్ళు సప్లై చేయడం జరుగుతుంది. ఈ కార్యక్రమాన్ని మన ఆదిలాబాద్ జిల్లాలో ఎక్కువ పిల్లలు ఉండడం వల్ల ఆదిలాబాద్ భవితా కేంద్రంలో ఇవాళ రోజు అండ్ రేపు వచ్చేసి ఏహెచ్ఎస్ వికాసం స్కూల్లో రేపటి రోజులు 2 రోజులు నిర్వహించడం జరుగుతుంది. ఇవాళ దాదాపు 70 మందిని గుర్తించినాము. కాకపోతే దీని యొక్క రెస్పాన్స్ చాలా ఎక్కువ వచ్చింది. చాలా ఎక్కువ మంది ఇక్కడ పాల్గొనడం జరుగుతుంది. ఈ కార్యక్రమాన్ని ఈ ఎన్జిఓ వాళ్ళు విజయవంతంగా పూర్తి చేస్తున్నందుకు ఆదిలాబాద్ జిల్లా విద్యాశాఖ తరఫున వాళ్ళకి ధన్యవాదాలు తెలుపుతున్నాం. రమాబాయి అంబేద్కర్ 126వ జయంతి వేడుకలను జయప్రదం చేయాలని